ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណអ្នកនយោបាយនៃអតីតបក្សសង្គ្រោះជាតិឫគុណរដ្ឋាភិបាលផ្ដល់តម្លៃដល់ថ្ងៃ7មករាការគ្រប់គ្រងបុគ្គលិកនៃអង្គភាពជំនាញថ្នាក់ក្រោមជាតិត្រូវធ្លាក់ទៅលើគណៈអភិបាលលោក Donald Trump អះអាងថាខ្លួនឯងជាមនុស្សពូកែគ្មានពីរមិនមែនមានរោគចិត្តដូចគេចោទនោះទេអង្គការសហប្រជាជាតិបញ្ចេញមូលនិធិសង្គ្រោះបន្ទាន់សម្រាប់ជំនួយមនុស្សធម៌នៅយេម៉ែន RFI នៅព្រឹកនេះលោកហ៊ុនសែនរួមទាំងថ្នាក់ដឹកនាំគណៈបកកណ្ដាលអំណាចនិងអ្នកគ្រប់គ្រងជាង 45,000 នាក់និងអបអរសាទរថ្ងៃជ័យជំនះ7មករាលើកទី39ឆ្នាំនៅមជ្ឈមណ្ឌលកោះពេជ្របាទតាមសារព័ត៌មានដែលស្និទ្ធនឹងរដ្ឋាភិបាលកម្ពុជាបានសរសេរថាពិធីអបអរសាទរថ្ងៃផ្ដួលរំលំរបបប្រល័យពូជសាសន៍ប៉ុលពតនឹងធ្វើឡើងដោយមានការចូលរួមពីលោកហ៊ុនសែនប្រធានគណៈបកប្រជាជនកម្ពុជាលោកហេងសំរិនប្រធានកិត្តិយសគណៈបកប្រជាជនកម្ពុជាព្រមទាំងមានការអញ្ជើញចូលរួមពីអនុប្រធានគណៈបកទាំងពីរគឺលោកសាឈុំលោកសខេងនិងមន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាជាច្រើនរូបទៀតមួយថ្ងៃមុនរដ្ឋាភិបាលកម្ពុជាប្រារព្ធថ្ងៃ7មករាអ្នកនយោបាយនៃអតីតគណៈបក្សសង្គ្រោះជាតិបានរិះគន់ការផ្ដោតតម្លៃរបស់រដ្ឋាភិបាលចំពោះថ្ងៃ7មករា7មករាសម្រាប់រដ្ឋាភិបាលគឺជាថ្ងៃកំណត់ទី2របស់ពលរដ្ឋខ្មែរដែលត្រូវបានរំដោះឲ្យរួចផុតពីការកាប់សម្លាប់ក្នុងរបបប៉ុលពតតែផ្ទុយទៅវិញសម្រាប់ក្រុមអ្នកនយោបាយនៃអតីតគណៈបក្សសង្គ្រោះជាតិ7មករាគ្មានតម្លៃដូច23ដុល្លារឡើយយើងសាប់អេងកឹមហុងពីក្រៅប្រទេសត្រឡប់មកវិញតាមរយៈសំណេរលើ Facebook លោកអេងឆៃអៀងអតីតអនុប្រធានគណៈបក្សសង្គ្រោះជាតិបានបញ្ចេញយោបល់ផ្ទាល់ខ្លួនថាថ្ងៃទី7មករា1979មិនមែនជាជ័យជំនះសម្រាប់ខ្មែរទេដូច្នេះថ្ងៃ7មករាសម្រាប់លោកអេងឆៃអៀងគ្រាន់តែជាថ្ងៃនាំប្រជាប្រដ្ឋខ្មែរនិងប្រទេសកម្ពុជាចេញពីរបបកុម្មុយនីស្តប៉ុលពតចូលទៅក្នុងរបបកុម្មុយនីស្តមួយទៀតធ្វើឲ្យកម្ពុជាបាត់បង់ឯករាជ្យនិងអធិបតេយ្យភាពហើយក្រោយថ្ងៃ7មករាលោកអេងឆៃអៀងក៏សង្កល់ថាប្រជាជាតិខ្មែរបែកបាក់និងកាប់សម្លាប់គ្នាជាបន្តបន្ទាប់មិនខុសពីទិវា18មីនាឆ្នាំ1970និង17មេសាឆ្នាំ1975ឡើយតែផ្ទុយទៅវិញទិវាដែលជាជ័យជំនះសម្រាប់ខ្មែរទាំងមូលគឺទិវា9វិច្ឆិកាឆ្នាំ1953និង23តុលាឆ្នាំ1991ដែលទិវាទាំងពីរនេះធ្វើឲ្យកម្ពុជាទទួលបានឯករាជ្យបំរួមបង្រួមជាតិផ្សះផ្សាជាតិឯកភាពជាតិប្រជារាស្ត្រខ្មែរទទួលបានភាពរីករាយនេះបើតាមលោកអេងឆៃអៀងចំណែកលោកសំរងស៊ីអតីតប្រធានគណៈបកសង្គ្រោះជាតិវិញបានរិះគន់ថ្នាក់ដឹកនាំគណៈបកប្រជាជនកម្ពុជា3រូបដែលបានធ្វើឲ្យខូចខាតប្រយោជន៍ជាតិធ្ងន់ធ្ងរជាងគេនៅក្នុងប្រវត្តិសាស្ត្ររួមមានលោកសើងុកមេងហើយអាចារ្យមានជាបិតាស្ថាបនិកគណៈបកប្រជាជនកម្ពុជាប៉ុលពតឈ្មោះដើមសឡុតសអគ្គលេខាធិការនៃគណបកប្រជាជនកម្ពុជាចុងក្រោយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលត្រូវបានលោកសំរងស៊ីចាប់ប្រកាន់ថាធ្វើឲ្យប្រទេសកម្ពុជាបាត់បង់ឯករាជ្យភាពនិងអធិបតេយ្យភាពជាតិនេះបើតាមសំណេរលើ Facebook របស់លោកសំរងស៊ីនៅថ្ងៃទី5មករាគឺពីថ្ងៃមុនការរៀបចំទិវាជ័យជំនះ7មករាសម្រាប់អ្នកវិភាគលើកឡើងថាគេមិនត្រូវមើលរំលងព្រឹត្តិការណ៍ណាមួយឡើយដោយត្រូវចាត់ទុកថ្ងៃ7មករានិង23តុលាជាថ្ងៃប្រវត្តិសាស្ត្រដូចគ្នាតែយ៉ាងណាក៏ដោយអ្នកនាំពាក្យគណបកប្រជាជនកម្ពុជាលោកសុកអេសានអះអាងថារដ្ឋាភិបាលមិនចាប់អារម្មណ៍នឹងការរិះគន់ណាមួយឡើយព្រោះទាំងអ្នករិះគន់និងអ្នកមិនរិះគន់សុទ្ធតែកើតឡើងដោយសារតែថ្ងៃ7មករា7មករាគឺជាសច្ចធម៌ប្រវត្តិសាស្ត្រសូមបញ្ជាក់ថាបើតាមគម្រោងរដ្ឋាភិបាលនឹងរៀបចំពិធីអបអរខួប39ឆ្នាំនៃទិវាជ័យជំនះ7មករាឆ្នាំ2018នេះធំដុំជាងរៀងរាល់ឆ្នាំដោយមានអ្នកចូលរួមប្រមាណជា 50,000 នាក់មានដឹកនាំប្រទេសសំខាន់ៗចំនួន5នឹងចូលរួមកិច្ចប្រជុំកំពូលកិច្ចសហប្រតិបត្តិការមេគង្គឡានឆាងលើកទី2ដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី10ខែមករាឆ្នាំ2018នៅទីក្រុងភ្នំពេញនៃប្រទេសកម្ពុជានេះបើតាមសេចក្តីប្រកាសព័ត៌មានរបស់ក្រសួងការបរទេសកម្ពុជាមេដឹកនាំទាំងនោះរួមមានលោកលីខឿឈៀងនាយករដ្ឋមន្ត្រីចិនលោកថងលុនស៊ីសូលីតនាយករដ្ឋមន្ត្រីឡាវលោកមិនស្វេអនុប្រធាននាយកប្រតិភិវៀតមីយ៉ាន់ម៉ាលោកប្រធានសតូលោកប្រយុទ្ធចាន់អូឆានាយករដ្ឋមន្ត្រីថៃនិងលោកវៀនសុនហ្វុកនាយករដ្ឋមន្ត្រីវៀតណាមក្នុងកិច្ចប្រជុំនោះលោកនាយករដ្ឋមន្ត្រីកម្ពុជានិងលោកនាយករដ្ឋមន្ត្រីចិននឹងធ្វើជាសហប្រធានកិច្ចប្រជុំដែលមានមូលបត្រទន្លេរបស់យើងដើម្បីសន្តិភាពនិងការអភិវឌ្ឍប្រកបដោយចីរភាពក
กระทรวงการต่างประเทศกัมพูชาบ้านเมจิธาถนัดดักนอมประเทศจากประมุ่ยดามีนกัมพูชีพองนุ่งหนึ่งปีเพียร์ซาลุปัญหาสำคัญสำคัญดามใบอภิวัตอนุดมบอนตุเลเมกงพระดาวจีสำคัญตะลือกาต่างจัดขนงการและสาสันติเพียบสเตอร์เพียบการอภิวัตประกอบในเจริญเพียบหนึ่งวิบลเพียบในอนุดมบอนตุเลเมกง ดัชนีปีปอนด์ดับประบายรัฐบาลกัมพูชีบานสมรภูมิการกรุกรองบุคลิกในองค์กรพิจิตรนี้ในตามริเทนีขาดกรองสกัดเตอร์ออยรัฐบาลธนกรามชีตเจียเนตไต้กังหรือบรรจบมุกดมไนระบบมนตรีในตามมนตรีหรือองค์กรพิบหนึ่งการยาลายจุ่มนี้นี้ในกระทรวงดาบมเป็นมุกเงียธนกรามชีตแต่ตรงนี้ องค์การสังคมสิเวิลด์ได้ฝึกการภายในตำลาเพียบสังคมบานซาโต้จุ่มผู้การสำหรับทำไมนี่แต่บารอมท่านหนึ่งมีนปัญหาอำเภอปกครองลุยหนึ่งปะปุ่นในยุ่งกันแต่จรานลางอังบุญทอนรีกา ขนมอนุกรัตจ๊อกไงตีมาเพ่ปรมปีธนูชนะปีปอนด์ปรมปีรอดทับิบาลบานอ้างท้าการสมรัยนี้คือดำใบเลิกกึ่งปูประเสริฐเพียบก้างเงี้ยในมันตรีได้ชี้การถนัดกล่อมแนวนอนเปียกระทรวงมุกเงียซาธิรณะโลกซอซามันดีมีประสาทท้าการสมรัยนี้คือกรอนตาเกียกาใกล้สมรูปบรรทัดตัวเลยอนุกรัตจ้าได้เมียนทรัพย์ชนะปีปอนด์ปรมใบอนุกรัตชนะปีปอนด์ปรมใบคือรอการสมรัยมุกดำนายกรุบกรองเตียงอ้อเต้าแต่ฉลองกัดประเทียนกรงปรึกษา ได้เมียนในแต่วิธีเว้นช่างไงปนใต้อนุกรัฐไม่นี้คือมุกดำนายมุ่ยจำนวนเตี้ยมันจำบัดฉลองการประเทศกรองปรึกษาปีนัดดูเต้คือตรำใต้คณะอภิบาลคาดกรองสรบคันปีนัดเอาสรบตามฉบับกำหนดคือเรียบจอมจัดใจตัวตามหลุบาน บาตามอนุกรณ์นี้กรมประชาคัดกรองริทนิสรคันเจเนเรียบจอมพันกาบกุลกกำหนดพระอุปถัมภ์กาแต่งตั้งหนึ่งบรรจบมุกในตีในยุรัฐบาลที่จัดการหรือประเทียนองค์เพียบประเทียนการยาไหลได้สัทธกรมการกรุกรงบอธนาคารในมวยในมวย จำนายเอกนักอภิบาลเมียนซึ่งเชื่อเรื่องบกเล็กบังฮัตบังเรียนพระโดดาวินัยหรือเอาโจลิวัตกาแต่งตั้งหนึ่งการบรรจบดำเนินจับปีในยุโรปที่จัดการ หรืออนุประเทศองค์เพียบเจ้าตัวตามธนกรุบกรงในมวยในมวยนุ่ดได้สำหรับโลกซ้อนเจย์ในยุคประดับบาทสมปองเจนในยุคเพียบสังคมบานซาโต้จึงปูการสำไรทำไมระบบรัฐบาลแต่โลกบารอมปีสมาร์เพียบระบบมันไตรธนกรามจึงมวยยังปัญหาอำเภอปุกรุ้ยยังปะปุ่นในยมได้อาจเพื่อการเงินอันวัดเราเมียนปัญหา บาตามโลกซอนเจย์เกตเตอร์เรียบจอมยุนกาตามดามทุนปินเนตหนึ่งเว่ยดำไหลได้ทะเนียท้าเทอร์ลางดอยยุติทัวตรำเต้าไอตุเลอร์มูลฐานสมาร์เพียบหนึ่งก้นเพียบเจียจมบ้องดำใบช่วยตบสกัดกาเจอร์บอกกลึกหรือมันไตรได้จ่อเปียป้อนหนึ่งปะปุ่นในยม ปนตายเนี่ยน้องเปียกระซุ่งมุกเงียซาเทเรนะโลกซอซามาดีบ้านเป็นเจ้าท้านกขนมอนุกรัฐไม่นี้กองเมียนเมตรามุ้ยบานจ้องมันเอาแต่เนี่ยอภิบาลปราปราอำนาจคู่ปีฉบับกำหนดหนุดได้ กระทำชนามปีปอนด์ปรมปีจำนวนมันตรายได้ชกาสีเวลทนากรอมเชียดเมียนประมาณดับประมเมินเนี่ยนุขนองนุสตรายเชียงประมุ่ยเมินเนี่ยในบัตรตามระบายการบอกกระซุ่งมกเงียสาธารณะ รัฐบาลกัมพูชีบานเจนอนุกรัฐดำลางพระกำไรประจำค่ายสำหรับมนตรีจบกิจสัญญาปีจำนวนประมาณเรียลเตอร์ประมุ่ยสันดีบาตามอนุกรัฐบรรทัพิบาลจดทนายตีพร้อมขมักราการดำลางพระกำไรประจำค่ายโดยกำหนดทางเลือกเตอร์อนุวัตจะปีทนายตีมุ่ยขมักราชนำปีปอนด์ดับประมัยต่อเติมบาตามรัฐบาลการดำลางพระกำไรประจำค่ายเตอร์อนุวัตจมพัวมนตรีจบกิจสัญญาได้บำราการเงี้ยในตามกระทรวงสถาบันธนาคิด หนึ่งธนกรามจิตอนุลามตามบทปัญญัติในอนุกรัฐสเดปิกากรุบกรองหนึ่งกาปราประมนตรีจบกิจสัญญา ลูกซอกเฮงรอดบรรทัยกระทรวงมหาดไทยกัมพูชีก้าวไปไงตีปรามไข่แบกกระบาลเชิงสกเรย์หน้าหนอมเอาลูกบำบัดป้อตรุดปีนัดเนื้อตูเตียงประเกกัมพูชีกระทรวงมหาดไทยกัมพูชีเป็นเจ้าท่าการลูกบำบัดนี้ฝืนลางขนมกูบ่มน้องจุ่มรุ่นอัดบานสำรัดเนื้อกูนโยบายหนึ่งก้าวปรัชญาจัตวรรถาปีบาลขนมกาพัดดอลเสวะบำร้าก็ดูจีกาบังก้อและกันหน้าสมบัติล้อประสาจุนประจิปรวัตขนมกาฝืนสกามาเพียบประกอบมกระบอเลือกสตุยชีวเพียบประจำไง ดาวเพียบกระดาษมีนการุงคานพร้อมแต่งลูกบำบัดอ้อยบ้านเนื้ออำเภออัสกามเนียนี้ดัดแต่งแต่กาดมีนล้างเนื้อตามปอตรูปีนิดกระทรวงมหาดไทยเป็นเจ้าทักลุ้นร่วมสายเจ้าแต่งสร้องเนื้อร้อนสกามาเพียบระบอบปอตรูปีนิดแต่งอ้อเนื้อตูแต่งปฏิ สมัติกันหนึ่งกำลังจำเนียรัฐบาลไปเชื่อไทยบานขอดคลุนปลุกกอกหมายใบเนี่ยขนมจำนำปะปุ้เชียงมาเพยเนี่ยรวมจีมวยนึกว่าโถตางคือเชื่อกระยุ่งจำนวนมุ้ยรอยเจ็ดสปีดอมขนาดดาปุกเกบานเลบลุ้ยโจลเตอร์ขนมดอมบานอุเชียนจิตไทยดาจีดอมบอนห้ามขวด
ដែលមានការកាប់ឈើក្រញូងបាទតាមអគ្គស្នងការនគរបាលជាតិការឃាត់ខ្លួនពលករខ្មែរទាំង3នាក់នោះបានធ្វើឡើងកាលពីថ្ងៃទី5ខែមករាត្រង់ចំណុចស្រុកខនបុរីខេត្តនគររាជសីមាប្រទេសថៃ បច្ចុប្បន្នកម្លាំងជំនាញថៃបាននាំខ្លួនជនសង្ស័យទាំងបីនាក់ទៅសាកសួរបន្តដោយឡាយវត្ថុតាងទាំងអស់ត្រូវបានដឹកយកទៅរក្សាទុកនៅទីតាំងឧឈានជាតិថាប់ឡានទី3ក្នុងភូមិសាស្ត្រស្រុកខនបុរីខេត្តនគររាជសីមា គ្រឿងអលង្ការខ្មែរសម័យបុរាណដែលប្រទេសអង់គ្លេសបានប្រគល់ឲ្យមកវិញនិងទើបនាំយកមកដល់ប្រទេសកម្ពុជាកាលពីពេលថ្មីៗនេះកំពុងត្រូវបានដាក់តាំងបង្ហាញជាសាធារណៈនៅក្នុងសារមន្ទីរជាតិកម្ពុជា ការតាំងបង្ហាញនេះធ្វើឡើងពេញមួយខែនេះតែម្ដងពុតគឺចាប់ពីថ្ងៃទី4ខែមករារហូតដល់ថ្ងៃទី4ខែកុម្ភៈឆ្នាំ2018គ្រឿងអលង្ការទាំងនេះមានជាអាចក្រវិលមាសប្រាក់ចិញ្ចៀនមាសកងដៃស្ដេចក្របីសម្រាប់និងជាមាសសញ្ញាជាដើម លោកស្រីភឿនសកណារដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈបានលើកឡើងថាការតាំងបង្ហាញនេះមានសារៈសំខាន់ណាស់ព្រោះវាជាឱកាសដើម្បីឲ្យកូនខ្មែរជំនាន់ក្រោយបានដឹងបានស្គាល់ពីស្នាដៃរបស់បុព្វបុរសខ្មែរជំនាន់មុនសូមស្ដាប់ប្រសាសន៍របស់លោកស្រីភឿនសកណារដែលជាការរៀបចំជូនដោយហ្វាន់សុគន្ធា តាមពិតគឺជារបស់មិនអចិន្ត្រៃយ៍ណាតែហៅថាសរមន្ទីរបស់យើងមានសមុចចៃមួយចំនួនអំពីមាសនិងប្រាក់ប៉ុន្តែមានប្រាក់ទៅជារបស់កម្រហើយសរមន្ទីរមិនមានច្រើនប៉ុន្មានទេតែតែរបស់ហ្នឹងមានបាត់បង់តាំងពីយូរមកហើយគឺមានគ្រឿងពាក់ដឹងស្រាប់ហើយសង្គ្រាមផងអីផងហើយនៅក្នុងពេលថ្មីថ្មីហ្នឹងយើងបានទទួលនៅគ្រឿងមាសគ្រឿងអលង្ការមកឈុតមិនដងតែគេបំពាក់នៅលើទេបណាលើបដិមាថ្មហ្នឹងយកមកពីប្រទេសអង់គ្លេស ສໍາໄປຖ້າການວິສາທະພິບານຂອງເຈົ້າຢູ່ບໍລິຖະພິບານອັງກະເລນໍາກັບໄປຊູສະຫຼອບມາໄວ້ໂດຍຊິເພິຄືອອກາສອອກາສໄດ້ບັງຫານໃນອ້າຍຈອງອ້າຍກົ້ນຄ້າຍຍັງຕ້ອງອ້າຍຄືວິຊາຊຸມຍັງຕ້ອງອ້ອມບານດັງອໍາປີສະຫນາດໃດຕໍ່ປີຈິດດໍດໍຮູ້ລະເວີກຂອງບໍພະບໍລະຂອງຍັງຄືກົມລໍບານເຄີຍນະແຕ່ໂດຍຊິບາດຍັງຮຽບຈໍາລະນັ້ນຄົມມອງສັບສາຍໃຫ້ຈະໄດ້ຕົງດຶກ ក្រុមរកឧទ្ទិសអនុគមន៍ជីដូនជីតារបស់យើងដែលបានប្រឹងប្រែងខោញើងខោឈាមចោលណាខែអំពីមិនធំសាងសងប្រាសាទថ្មទេសាងសងលហូតទៅដល់គ្រឿងអលង្ការចម្លាក់នានាតែយើងឃើញក្នុងពេលបច្ចុប្បន្ននេះនេះជាបំណងធំមកបំផុសស្មារតីប្រជាជនទាំងអស់ហ្នឹងឲ្យចេះស្រឡាញ់និងជួយថែរក្សាហើយក៏ជាគំរូដល់ប្រទេសជាតិខាងតាំងសប្បុរសជនក្តីទាំងមិត្តភក្តិជាតិខាងក្តីឲ្យគាត់ធ្វើការស្ម័គ្រចិត្តឬក៏ប្រគល់មកវិញនៅរបស់ខ្ម
ត្រូវបានគណៈកម្មាធិការវិដំឡៃកំណត់ថាជាទីក្រុងស្អាតទាក់ទាញភ្ញៀវទេសចរនៅអាស៊ានឆ្នាំ2018ហើយនឹងទទួលពានរង្វាន់នៅចុងខែមករានេះនៅទីក្រុងឈៀងរៃនេះបើតាមលិខិតមួយរបស់គណៈកម្មាធិការជាតិវិដំឡៃទីក្រុងស្អាតនៃក្រសួងទេសចរចុះថ្ងៃទី5ខែមករា កាលពីខែកញ្ញាឆ្នាំ2017កន្លងទៅខេត្តចំនួន2របស់កម្ពុជាត្រូវបានសមាជិកអាស៊ានជ្រើសរើសជាខេត្តដែលមានបរិស្ថានល្អជាងគេក្នុងចំណោមខេត្តរបស់ប្រទេសសមាជិកអាស៊ានផ្សេងទៀតក្នុងនោះខេត្តកាបត្រូវបានជ្រើសរើសជាខេត្តដែលទទួលបានពានរង្វាន់ជាទីក្រុងនិរន្តរភាពបរិស្ថានអាស៊ានចំណែកខេត្តពោធិ៍សាត់បានទទួលពានរង្វាន់ផ្នែកនិរន្តរភាពទឹកស្អាតអាស៊ាន ប្រធាននាយកដ្ឋានកម្មសិទ្ធិបញ្ញានៃក្រសួងពាណិជ្ជកម្មបាននិយាយប្រាប់កាសែតក្នុងស្រុកថាក្រសួងកំពុងរៀបចំដំណើរការវិវត្តនៃការផ្សព្វផ្សាយអំពីនិមិត្តសញ្ញាគុយទាវដើម្បីឲ្យមានការទទួលស្គាល់ជាផ្លូវការកាន់តែខ្លាំងថែមទៀតបាទតាមគម្រោងក្រសួងពាណិជ្ជកម្មនិងសហការជាមួយសមាគមទេសចរកម្ពុជាក៏ដូចជាតាក់ទងជាមួយម្ចាស់ភោជនីយដ្ឋានក្នុងទីក្រុងព្រមទាំងបង្កើតសមាគមគុយទាវភ្នំពេញដើម្បីរៀបចំស្តង់ដារធ្វើម
ដល់រដ្ឋាភិបាលកម្ពុជាដើម្បីប្រើប្រាស់ជាមធ្យោបាយដឹកជញ្ជូនសាធារណៈជួយសម្រួលដល់ការកកស្ទះចរាចរណ៍ក្នុងរាជធានីភ្នំពេញបាទតាមរដ្ឋបាលរាជធានីភ្នំពេញរថយន្តក្រុងទាំងនោះនឹងបញ្ជូនមកដល់កម្ពុជាជាជំហានជំហានដោយដំណាក់កាលទី1និងផ្ដល់មកចំនួន80គ្រឿងហើយនឹងបញ្ជូនមកជាបន្តបន្ទាប់ទៀតបច្ចុប្បន្ននៅរាជធានីភ្នំពេញមានរថយន្តក្រុងសរុបចំនួន១៥៧គ្រឿងក្នុងនោះរថយន្តក្រុងចំនួន១០០គ្រឿងត្
ในชั่นปีปอนด์ดับรัมปีกัมพูชาเตะเตียงกาวินิจุกเลือดทรวงสักการเทคหนองตึกประพรำช่วยปีปอนด์เลี้ยนดอลลาร์หายสายสบุนเพริ่ยเทียบหนึ่งชั่นนำ ปีปอนด์ดับประมุ่ยนี่ประตามตัวเลขระบบกรมประชาอภิวัตกัมพูชีกาวินิยุกนี้จอบเตะตรงหนึ่งกลุ่มรวมเชียงมวยร้อยได้ตระบาลอนุมัติขนมวิสัยกาเสกกรรมสมทุวิสัยกาเสกกรรมผลิตกรรมติดจ่อตัวเรียกแก่ในกลุ่มหนึ่งดึกจินจูนในขนมนุมูลนิธิเชียงใบปอนด์ลิ้นดอลล่าในตึกประสารบานเมกปีกาวินิยุก ระบบการบุญชีคณะกรมวินิจุกันจุนเจียจันมีนเชียงมวยเจ็ดสายสบายป้อนเลียนดอลล่าหรือสมานมาไพ่ปรำปีเพริ่ยในกาวินิจุกตรอบสกามเทศอย่างอ้อสำหรับชนามปีปอนด์ดอกปรำปี ปีทั้งไงหมกนี่เวียดเมียนโปรตีเนียทับไดอัมเรกกัมปุงรุงกูรุงกือชี้คลังกลายกาเช่นสายเนื้อสืบเพิร์ฟไฟเออร์แอนเฟอรี่ได้บานโซเซดิบรอบอัมปีบกกระเลิกและกันนะอัตตาเจรับเนื่องสมัติเพียบระบอบลูกโดนัลด์ทรัมป์เนื้อทั้งไงสามสมัยนี้จิกาชลายต่อแต่หนึ่งเพียจจามอารามและทาคลุ้นเมียนปัญหาสอดสายประสาทนุลูกโดนัลด์ทรัมป์บานเจงมุกประกาศลูกเมียนรูปพลอยเจตเอาไว้เต้ตัวจะเว้นลูกคือจีมนุ ดอปูกาบอมพอดมีนกูเปรียบยิงสตับมอมบีไซโดยสมุยดอลูกโดนัลด์ทรัมป์บานปราประตุมปัวทวิตเตอร์ดังใบทั่วการประกาศปีสัมเดย์ระบอบคลุ้นประกาศตอบเตือนการเจ้าประกันหรือการีกุนามุยเลิกนี้คือแต่เตือนเตือนเปี่ยโจจามารามสตัยอัมปีปัญหาเพลเจ็ดอัตชรัตโปรมแตงสมัติเพียบดักนอมโปรเตอร์ระบอบโลกโดนัลด์ทรัมป์โลกทรัมป์บานโซเซชลอยตอบแทปีมหาเศรษฐีปีเนจจุมนุ่งดาวจูเจมเนี่ย โลกบานคลายชีพิธีกอกรรมวิธีตุรุตุดอมินประชิดเปรย์หอยกรอนแต่โลกดักไปกับเพียบโชชมุกบอชนาวชีโปรเทนิตบายามเล็กเพลียมก่อจวบเพลียมแต่มาดองจูกใจแต่งอ่อนนี้คือมีในทาโลกคือจีมนุปูกายหนึ่งฉลาดไวบ่มพดแต่งเมียนสมัติเพียบหนึ่งแต่งเมียนอัตตะจะดับหนึ่งหนอสำในแต่งประมาณมัดนี้คือเจียสำในในโลกโดนัลด์ทรัมป์บานอุตสาหกรุณไอ้ดังใบชลอยตอบแต่หนึ่งปีจอจามารามหรือกลอยไปได้ซิลเพอร์ไฟเออร์แอนฟิวรีบานเจงพิสัย จีจารันคายบอกฮาวยังมีนพิจจจามารามดึกลือปีมนุษย์ได้ทรวงบานสกอร์นั่งทรวงบานทุกการชิมวยโลกโดนัลด์ทรัมป์ได้สอบแต่หางทางโลกโดนัลด์ทรัมป์มีนจะรับโดยกลมเขมิ้งเชลชาจองบานเอาไว้เตยแต่บานเพลียมนั่งจีมนุษย์ซูนตูนิยมกึศตาปิโครนไอซิเพอร์ได้เตยแต่จิงซายนี้ก็บานเลือกล้างอมปีสมเด็จอาอังระบอบสะเซจิจารันเนี่ยพองได้มันตรำแต่ปนอโลกไมเคิลวอล์ฟ เนี่ยนิปุ่นสิเพิร์นิบานอาอันทาโลกโดนัลด์ทรัมป์ชิมนุ่มมันโจเจตอาร์สิเพิร์หรือไอกระซาไวเต้คือโลกโจเจตแต่มือตุลตุไต่ปนอประการนี้คือจีเรื่องกู้อ้อยปลุยบารอมนะบาโปรตีนทับยามเร็กมุ้ยแตงมูลมันอาร์สิเพิร์เมื่อแต่ตุลตุตาบานจำแนกดังเมียนกายุลเคยยานาดำใบดักนอมโปรตีนั่งสำหรับเกจการเจียดนังอันระชิดมันเต้ เนี่ยนิปุ่นสิเพิร์นี้ได้ทรวงบานจุบสัมเพลโลกโดนัลด์ทรัมป์จิจารันมองพองนุบานในเย่บันแทนทาโลกโดนัลด์ทรัมป์เมียนอาการะวงเวงวงเวงเย่จรัมได้ลหอยจัดจรานโดยจิกลเขมยังจังกูกัดสมกอลทาสิเพิร์ไฟเออร์แอนฟิวรีกองปุ่งแต่เฟอร์เอาอย่างนัดโปรตีนตะใบระบอบโลกโดนัลด์ทรัมป์จูบครูอาสัมละทมกรอนแต่เจงซายเหมือนตอนบานปีทั้งไงสรุปบุลพองสิเพิร์นี้เติร์บานเนี่ยอ่านดำรองจูดันดามคณิตติงปีบรรณาเกียอ้อโรลิงปิสต็อก เพียบระบายระบายระบอบสิเพอร์นี่มวยพนัยคือดาวซาแต่ลูกโดนัลด์ทรัมป์ครูนไอนี่แต่มาดองปรุงลูกทรวงปลากรุมมัตสิบายนำใบห้ามควอดสิเพอร์นี่มันเอาจริงลูกบางตีแต่ตีบัมพอดสิเพอร์นี่เตอร์บานบอกปุ่มลูกเฮาเนี่ยอ่านรึแต่จองอ่านปรุกเกจจองดังทาเวียนโซเซอไว้คลักเตอร์บานจีลูกโดนัลด์ทรัมป์มันจองไอคีบอกปุ่มเบีย ชายตอบจุบูการิกลเจจาร์สได้ปีกาบันดาบันดาบักไม้เอาเมดักนอมมุ่ยจุนนุนโซเซหนึ่งใจใจเนซาดามีนคำซาปิญยุ่งอมเปื่องซาหรืออ่างประกันปูซาจีดามกรมคุณบันดาลสังกุมชุดเธอบันชายตอบมกเวนท้าคลุ้นฟือกรุบยางคือดำใบเทียนนี้เอามีนกาจะเจ๊พลับโดอยู่บอลขี้ระวิ่งเนี่ยปราประเตียงอ๋อโดยชนะกรมคุณทวิตเธอมันอาจจะบัดเกเนในหรือซาบอทนาดักนอมนาเตียงอ๋อ องการสหประชาชาติบานประกาศดังปีกาดอกลอยจำนวน50ล้านดอลลาร์อเมริกันปีมูลนิธิส่งกรูบนต้นเตยจุยประเทศเยเมนมูลค่าหมกปีสถานการณ์รุสท้อในขนมโปรตีนทะเลนองสงครามซีเวิลมวยนี้กำปองทะเลดอนดาบอย่างขลังสมรำลึกจุนทาตั้งปีชนามปีปอนด์บุญเมกกรมอุติมคู่ตีบานดันดามการกลับไปทางจึงโปรตีนเนื่องติกรงซานาหายไปทางตะบงบานสัตว์ขนมได้โปรตีนเนื้อเทปใดเยเมนลูกแมนซูฮาดี ได้ความเพลิดเพลินสหกุมอันตรายเจี๊ยบหนึ่งกำลังสมบูรณ์อารับดักนอมดอยประเทศอาหรับอิสราเอลกุยกุนเทระรีกา
สังเครียมซีเวลระยะเปลือยใบชั้นกันลองเตอร์บ้านบรรดาและเมียนมนุษย์สลับเกียงปรำใบปอนเนี่ยหนึ่งเมียนสถานการณ์รุ่นถอดด้นดาบคลังตามกากระบาดกระหอมอันตรายเคียดเมียนตะเจี๊ยจุนเชื่อมันจำนวนแปดสเปียร้อยกับปงควาห้าตัวเตียนหนึ่งเมียนเจียงมือเลียนเนี่ยอายหนึ่งกระโชมมุกหนึ่งจุ่มเงาสันตโรคอย่างเตียนการดักจุ่มน้อยมือถอดตะการประเทศเยเมนก็เมียนการลงบากคลังได้ซาตายจุ่มรูปประดับอาวุธ ลูกฟาหันหักเนี่ยน้อมเปี่ยมันเนี่ยระบบอาเกลิกาติกาองค์การสหประชาชาติเกียรติบานพระเบิดดังท่าตุ้บใบจิกาดักจุนจำนวนมือถือทอเมียนเพียประสาลางบันเต็กการปีคายกันลองเตอร์ดาวเมียนกาบ้าอเมียนเชื่องห่อหาหนึ่งกาบ้ากำปองไพ่ในสมบัติกระห้องดับใบตัวเปล่งกาหนึ่งเครื่องอุปโภคบริโภคกับดาวก็องค์การสหประชาชาติเมียนได้ปลุยบารมคลังหนึ่งสถานเพียบมือถือทอดดอนดับคลัง ตามกรมเนกซ้ายได้กระปงยกปอร์เมียนในครองประเทศเยเมนจุ่มนุ้ยมือสุดทอในบรรทอนบานตะนอเลยเตะหายกรมอุตเตียมฮูตี้นั่งกำลังสัมปันอาหรับดักนอมด้อยประเทศอาหรับอิสราเอลบานบรรทอนเจ้าเคลียร์ตัวเองจำโมกปิดบอดเรียร่างจุ่มนุ้ยมือสุดทอ ต่อไปนี้องค์การสหประชาชาติบานบรรจอมเปียวนิวอเมริกาสลายนโยบายสำหรับปฏิบัติในขนงเยเมนประชาชนเยเมนเตาแต่บัดบรรจบจมรูปในขนงนำใบก่อสร้างชีวิตหลังเวงดำใบอาจสำหรับกิจการอีกบ้านกรุ๊ปเพื่อกิจจมรูปอย่างอ้อเตาแต่บรรจบการประชุมมุกดักเนียนึ่งสอนในยะจีมวยองค์การสหประชาชาติปวดเตอร์โรคดมนอสลายนโยบายอยู่องค์ไว้นี่จะการทลายระบบโลกฟาหันหัก กลัวรำลึกจูนทางกันหลองมกเมียนกาปนป้องสวายรถดำนอสลายเจจานดองแต่ในเหมือนตอนตัดตัวพอลไปจากเมียนในลายเตยยืงมันจับประเด็นอันตรายเชิดได้ในเย่ปีอเมริกประเทศเนเธอร์แลนด์รูดอนาทรัมบานในเย่กาปิดไงซามสมิงทาลูกปัจจิมีนชันเตะขนงการในเย่ตามตัวซับจิมุ่ยไม่ดักนอมกุเรขังจึงลูกกินจงอุ่นหายทาลูกก็สังคมทาหนึ่งเมียนพอลอหนึ่งกาวิวัฒน์จิวจากเมียนปีกาจอจาร์วินกุเรขังจึงหนึ่งกุเรขังทบงโซมจิมิจุน ทางกรณีการจึงการปิดไงสกบันยูโปรมจีพลาการขนงการจอจาจิมุ่ยกรณีการทบุงนี่สัปดาห์กรณีจีการจอจาได้เหมือนบานฟื้ออริยะเปลี่ยนจีนปีช้าหมกหายโลกประเทศเนเธอร์แลนด์บันชลายตอบหนึ่งสมนุนระบอบเนกาสาธาโลกปัจจิมินชันเตะขนงการจอจาจิมุ่ยลูกกิมแมนปนตาดอยมิ้นแหลกหัง วิทยุบารัง RFI พนมปิง 92 เมกะเฮิรตซ์ เสียมเรียบ 92 เมกะเฮิรตซ์ บัดดำบอง กรุงพระเสียนุ 1กำปงจาม 94.5 เมกะเฮิรตซ์ ลูกเนียนนี้กับปุ่งสตาร์กรรมวิธีโฟดามินระบบวิชิบารังอันรักจิต AFE ชิบันต่อติดลูกเนียนนี้หนึ่งบาทสตาร์ดำบงคือจีเนตีปัจจุบันอภิภพลูกประจำสัปดาห์ระบบซุ่มสกปรีบันต่อเมื่อคือจีเนตีพฤติการกัมพูชีประจำทั้งไงระบบเองกับห้องเสด็จฟรีคณะปะพรจิจุนกัมพูชีเอายกทั้งไงพรำฟรีแม่กระจัดทั้งไงโฆษณามูลการบัญชีหรือหนึ่งหมดจ้องเหมือนจับในการวิธีโฟดามินระบบยุ่งคือจีเนตีบัตรยกะหรือจอมจุนได้วันสกุลที ปัจจุบันพิภพลูกขนงสัปดาห์นี้ตั้งแต่ขนงปีพบลูกในสัปดาห์นี้มีเรื่องเอาไว้คลาบันการล้างสมุนจีนสตาร์กาทับติบ้ายระบบซูงสกปรีโดยต่อเติมยังส่งประดามการสังขัยปัจจุบันพิภพลูกปีประเทศอิหร่านในขนงประเทศอิหร่านปัตตะกัมประชามรัฐทับติบ้ายบานบรรดาเอามีมนุษย์สลับสลบมาเผยมวยเนี่ยระบบติดชันเนี่ยนั่งจับครูนมนุษย์จำนวนบัวรอยห้าสิบเนี่ย บรรทออปิบานในสเกมตังปิดไงประตูปาตกรรมโมกโลกประมุกศาสนาอิสลามอิรังอาลีคามานัยบ้านบรรจงปฏิกรรมการปิดทางอังเกียติปีมักระดาวจอดพรมสตรีอิรังทาชนะบังกอจลาจ้าในอิรังในปีนี้สมศักดิ์สิทธิ์เรดิการ์บะกุดกุนทีราลังวิงในขนงศึกใจทลายการเลือกที่มุ่ยตามไปเจาะตู้รถตัวเตะตรงหนึ่งปาตกรรมเปลี่ยนนี้โลกประมุกศาสนาอิสลามอิรังดอมเมนอติปอลอาลีคามานัยบ้านจงอ้อจอมมุกกรมสตรีระบอบอิรังทาเกณฑ์เนี่ยได้ทัดในปีกลอยปาตกรรมโน ในขนงประกาศนิยายเปลี่ยนผลมาทั้งให้จงกล่าวนี้กรมสตรีบานร่วมกำลังเคลียร์โดยปราศกรมชโยบายลุยกะอาวุธนโยบายนั่งเสวาสนิทสกนำใบบังเกิดปัญหาดอกระบอบอิสลามเนื้ออิหร่านนี่จะการไทยระบอบโลกคาเมนในประมุกศาสนาอิสลามอิหร่านรู้นิสระได้บานมันแทนท่ากรมสตรีระบอบอิหร่านร่วงจำโอกาสแต่มวยกุดดับใบลูกได้หนึ่งเวียประหาหรือประเจี๊ยจนอิหร่าน
ទោះបីជាលោកខាមេនីមិនបាននិយាយចំឈ្មោះសត្រូវរបស់អ៊ីរ៉ង់ណាក៏ដោយក៏គេដឹងថាលោកចង់និយាយសម្ដៅលើសហរដ្ឋអាមេរិកនិងអារ៉ាប៊ីសាអូឌីតសហរដ្ឋអាមេរិកដែលលោកដូណាល់ត្រាំបានបញ្ចេញប្រតិកម្មដល់ទៅ3ដងទាក់ទងនឹងប្រតិកម្មនៅអ៊ីរ៉ង់ពេលនេះ លោកត្រាំបាននិយាយត្រង់ៗថាពេលវេលានៃការផ្លាស់ប្តូរនៅអ៊ីរ៉ង់បានឈានមកដល់ហើយប្រតិកម្មរបស់លោកខាមេនីពេលនេះបានធ្វើឡើងមួយថ្ងៃក្រោយប្រតិកម្មរបស់លោករដ្ឋាភិបាលនៃទឹកដីអ៊ីរ៉ង់ហាសានរូហានីដែលចោទក្រុមមួយក្តាប់តូចពីបទបង្កអំពីភាពច្របូកច្របល់និងសន្យាចាត់វិធានការចាស់ដៃ ក្រៅពីប្រតិកម្មរបស់ថ្នាក់ដឹកនាំកម្ពុជាអ៊ីរ៉ង់ក៏មានប្រតិកម្មពីអ្នកនយោបាយនិងយោធាអ៊ីរ៉ង់គ្រប់ជាន់ថ្នាក់ដែលថារដ្ឋអំណាចនឹងមិនអាចទទួលយកបានទៀតឡើយនៅអំពើហិង្សានិងត្រៀមខ្លួនផ្ដន់ទាទោះលើក្រុមឬជនណាដែលព្យាយាមធ្វើបាតកម្មជាថ្មី ពាក់ព័ន្ធនឹងបញ្ហានេះកាលពីខែព្រហស្បតិ៍ទី4មករារុស្ស៊ីបានព្រមានវ៉ាស៊ីនតោនកុំឲ្យធ្វើអន្តរាគមន៍អ្វីចូលទៅក្នុងកិច្ចការផ្ទៃក្នុងរបស់ប្រទេសអ៊ីរ៉ង់ការព្រមាននេះគឺក្រោយពេលដែលលោកប្រធាននាយកដីអាមេរិកកាំងដូណាល់ត្រាំបានសន្យាគាំទ្រចលនាតវ៉ាទល់នឹងអាញាធិបតេយ្យអ៊ីរ៉ង់សំស្តាប់សេចក្តីរាយការណ៍របស់កៅឈីយ៉ាកាលពីថ្ងៃសុក្រយើងសូមព្រមានសហរដ្ឋអាមេរិកកុំឲ្យប៉
นบัตสัมพีเอาไว้ทั้งในบุญแม่กระตื่นตีพนักงานพอร์มีนพลอยการุสีอิตาตัสแนวการตรุษีชวนผู้นิบันทันธาเอาไว้ย่อยแต่กำพงประพฤติในอิรังคือจิตกาบติขนงได้เตะตีนสมารถสหกุมอันตรายจิตปนแต่ขยมชื่อเจตหาเพราะที่จิตคางอันบ่อยอยู่นี้ได้รับทางพิบากีเชี่ยมมดหนึ่งฤษีมกเชี่ยหนึ่งเจจุ่มเนี่ยหรือสถานการณ์ลุ่มบะปัจจบันกูนี่จิตหาสิ่งได้แสดงการดิ้นรบมอสกูปนเดิมคือมวยไทยกราวพิลูกโดนัทรัมบานสัญญาโกมตรวจดอกการละทิศได้ชื่นมกดอกสำหรับประชีพรัฐอิรังสาบองกระดับระดับหลังวิ่งการจุดพินิษเลือรัฐพิบาลผู้กระลุยประเทศอิรังที่ที่ได้ทั้งไอพุทธมาสัมมังไงมีปัตตโกรบมือเนี่ยบานชดสนอในตามตีคำพิจารณ์สำแดงการโกมตรวจดอกรัฐพิบาลเนี่ยประมาณไงจงกรอยสลับแต่บอกบอกโดยรลบตัวว่าตัวหนึ่งสถานะพิบยับเพื่อในเศรษฐกิจหนึ่งประชังรับอำนาจแต่มาดองสรุปถือขนมรลบตัวว่าแต่นุได้ให้โฮมติดโดยอำเภอหังซามีมนุษย์จะคลุนสลับออกมาภายมือเนี่ยหนึ่งรบโดยเนี่ยตระบาลโคตรคลุนตั้งวิมิตุลาเจียพิบบกวนหลุดโดนาตรัมบังการขมิ้นชุบกาบีประหาเตลือระบบกรุบกรองในอิรังแต่งมันเจงอยู่บ่อท้าปีพลัดดูบานนกดาวหายในอิรังโลกประเทศในทวีปวลาดิเมียปูตินได้การที่ใครพิจิกาบางมุมเป็นตัวสนักในกรุงเตียร์รองนี้เป็นมันช้ำจงกร้อยเช่บังคับประเทศรัสเซียบางชิดดัชบักรอลเลตเหมือนนั่งประเทศอิหร่านสำหรับที่กุนประโยชน์ภูมิศาสตร์ในยุบายระบบประเทศแห่งปีจำในมาจากปีนบวนสันติพิบลูกชายซีรินอีบาดีบานอัมพีวันิวการปิดแห่งประหัตกมเอาประชีพปรดอิรังสนับบังควบประทับปิบาลหากกมเอาปัตตะกอบันตอตอวาประช่างรถทับปิบาลอิรังต่อติดสิกรอัมพีวันิวนี้คือทวายมาเป็นได้ปัตตะกอในอิรังรงกาบังกราบได้บานสำหรับมนุษย์มาภายมือเนี่ยสมศักดิ์ปรมีหรือเปล่าให้หยุดดั้มหลังวิ่งกลายปีประกาศกรมอวประชีพบริษัทอิรังสนับบังกรประทับปีบาลนึ่งบรรโตทูปาตกรรมลูกชายซีรินเอบาดีกบานอมพีวันีพองได้เอาประชีจนน้อมขีดดอลุยเจงปีธนีเกียรบรอดบัดตามลูกชายเอบาดีการฝึกเดชแน่คือนึ่งบังคอมอัญญาโทสนับสมเลยรบเนปตวาประชังมาจากเปลี่ยนรบวนสันติพิบรูปนี้คือจีจนจิตอิรังนึ่งจีเมทีวีกบปงรุ่นเนปีคล้วนในขนมประเทศอังกฤษในขนมใบจัดสับฉน้ำลูกชายเอบาดีบ้านบังแทมทาบารทาปิบาลเหมือนบานสับสมเลยระบบยืงเชียงซามสปรมใบชนามบอกหายตุนตีระบบยืงในปีนี้คือเหมือนเตยสับบังกอบรทาปิบาลเวงเตียนอุดายกาทลายระบบลูกชายยางโดยเช่นคือทวีลางในขนมเกจสมเพียในติกรงหลงจึงมวยกษัยเพียซาอาหรับระบบอาหรับอิสราเอลกูบัญชาทาปาตกรรมประชารทาปิบาลอิรังบานประพฤติจีเรียงรถไงจิตมวยสัปดาบอกหายเราอัญญาโทอิรังบานบังกราปาตกอได้หังซาสลับมนุษย์เชียงมาภัยเนี้ยนังบานจับคลุนอจิชรานรอยเนี่ยปาตกรรมนิการเจนปีปัญหาอัดการเงินเฟ้อนังวิบัติเศรษฐกิจตุ่มเล่งกลางไทรให้บานเรียกดาวดอเรื่องนโยบายนังเมียนกาเตี้ยมเตี้ยอัลประเทศเดือดประเดี๋ยวจะเจนปีดำไนพองเนื้อไงประหอนนี้มีบัญชีการกองตอบอีร้องบานประกาศท่านังปรากำลังโยเทียช่วยเฟ้ออันตรากุ้มประสันบาจำบัดจุ่มในเพียกีอเมริกประเทศเดือดประเดี๋ยวโดนัททรัมบานอังพีวันเยอเมียนกาพลัดพดูระบบเนื้ออีร้องเติมเต็มนี้ลูกชายนิกกี้ฮาเลย์ไอ้แกะรอดตูดอเม
ដែលបានរៀបរៀងប្រចាំអង្គការសហប្រជាជាតិថែមទាំងបានស្នើសុំឲ្យមានការកោះប្រជុំក្រុមប្រឹក្សាសន្តិសុខជាបន្ទាន់នៅក្នុងសំណុំរឿងបាតកម្មនៅអ៊ីរ៉ង់លោកស្រីនីគីបានបន្ថែមថាយើងមិនអាចឈរក្រពាត់ដៃនៅស្ងៀមបានតទៅទៀតទេហើយលោកស្រីចង់ឲ្យក្រុមប្រឹក្សាសន្តិសុខជជែកពិសិដ្ឋសេរីភាពដែលទាមទារដោយប្រជាពលរដ្ឋអ៊ីរ៉ង់លោកអ្នកនាងកំពុងស្ដាប់ការសង្ខេបបច្ចុប្បន្នភាពពិភពលោកប្រចាំសប្ដាហ៍ ក្រុមហ៊ុនអាមេរិកមួយឈ្មោះ Ocean Infinity បានប្រកាសដឹងការពីថ្ងៃពុធពីការបញ្ជូននាវាឯកទេសមួយគ្រឿងទៅកាន់តំបន់ប៉ែកខាងត្បូងមហាសមុទ្រឥណ្ឌាគោលដៅគឺដើម្បីតាមស្វែងរកយន្តហោះរបស់ក្រុមហ៊ុន Malaysia Airlines មួយគ្រឿងដែលបានបាត់ខ្លួនកាលពីឆ្នាំ2014កាលបាត់ដំណឹងសូនឈឹងរហូតមកដល់សប្តាហ៍នេះត្រូវបានគេចាត់ទុកថាជាមហាអាថ៌កំបាំងដែលមិនធ្លាប់មានទេនៅក្នុងប្រវត្តិអាកាសចរ នៅឧបទ្វីបកូរ៉េការពិភាក្សាពុតថ្នាក់ដឹកនាំកូរ៉េខាងជើងប្រកាសថាលោកគីមចុងអុនសុខចិត្តបើកទូរស័ព្ទក្រហមឆ្លើយឆ្លងចរចាជាមួយកូរ៉េខាងត្បូងសេចក្តីប្រកាសនេះគឺធ្វើឡើងនៅក្នុងទូរទស្សន៍ជាតិដោយប្រធានគណៈកម្មាធិការទទួលបន្ទុកចរចាបង្រួបបង្រួមរបស់កូរ៉េខាងជើងភាគីកូរ៉េខាងត្បូងរីករាយស្វាគមន៍ចំពោះការចរចាប៉ុន្តែភាគីអាមេរិករបស់លោកដូណាល់ត្រាំហាក់នៅសង្ស័យនឹងមិនទុកចិត្តចំពោះកូរ៉េខាងជ
ឆ្នាំ2017ជាមួយនឹងរឿងអាស្រូវពុករលួយដោះស្រាយមិនចប់ដែលមានជាប់ពាក់ព័ន្ធទៅនឹងបុរសខ្លាំងទី2របស់របបសឹកអបនិជរដ្ឋមន្ត្រីនិងជារដ្ឋមន្ត្រីការពារជាតិថៃលោកប្រវិតវង្សសវណ្ណបានខ្លាយទៅជាចំណុចចាប់អារម្មណ៍របស់ក្រុមអ្នករិះគន់ថៃបន្ទាប់ពីគេឃើញមានលោកពាក់នាឡិកានិងចិញ្ចៀនពេជ្រតម្លៃរាប់លានបាតដែលច្រើនណាស់បើធៀបទៅនឹងប្រាក់ខែរបស់លោកដែលមានប្រមាណតែ11ម៉ឺនបាតសូមស្ដាប់សេចក្តីរ
ដែលបានបង្កប់រដ្ឋាភិបាលនិងបន្តធ្វើការទៅស៊ីអ៊ីតាលី ក៏ប៉ុន្តែគេមិនសង្ឃឹមថាលោកប្រវិតវង្សសាវ៉ាន់នឹងអាចទទួលនឹងការពិន័យឬក៏រងការបដិងផ្ដោនោះទេពីព្រោះថាប្រធានគណៈកម្មការប្រជាឆាំងអង្គភាពពិភពលោកប្រចាំសប្ដាហ៍ RFI
យើងបញ្ចប់ការសង្ខេបព្រឹត្តិការណ៍ពិភពលោកសម្រាប់សប្តាហ៍នេះដោយនិយាយអំពីវៀតណាមការពិធីអង្គារអតីតចារកម្មវៀតណាមម្នាក់ត្រូវបានចាប់ខ្លួននៅព្រលានយន្តហោះសង្ហបុរីលោកវ៉ាន់វ៉ាន់អាញ់វូគឺជាមហាសេដ្ឋីនិងជាអតីតមន្ត្រីជាន់ខ្ពស់ភ្នាក់ងារស៊ើបការណ៍សម្ងាត់ត្រូវក្រសួងការពារជាតិវៀតណាមចោទប្រកាន់កាលពីសប្តាហ៍មុនពីបទទម្លាយការសម្ងាត់របស់ជាតិសូមស្ដាប់ព័ត៌មានរបស់ហេងយ៉ាដាំដែលបញ
ពលរដ្ឋវៀតណាមឆ្លងកាត់ទៅកាន់ប្រទេសម៉ាឡេស៊ីព័ត៌មាននេះទម្លាក់ឲ្យដឹងតាមរយៈមេធាវីការពារក្តីរបស់លោកក៏ប៉ុន្តែគេនៅពុំទាន់ដឹងច្បាស់នៅឡើយទេថាតើរដ្ឋអំណាចវៀតណាមជាអ្នកបញ្ជូនភ្នាក់ងារសម្ងាត់ទៅចាប់ខ្លួនដោយផ្ទាល់ឬក៏មានកិច្ចសហការពីរដ្ឋអំណាចសហបុរីដែរឬក៏យ៉ាងណាក្រោយពីការចាប់ខ្លួនអាជ្ញាធរសហបុរីនៅមិនទាន់ឃើញមានប្រតិកម្មយ៉ាងណានៅឡើយទេជាការកត់សម្គ
ไทยตนเกียเวียดนามมันเนี้ยแต่บานจับคล้วนในขนมตีกรองแบกล้างประเทศอาลามองในเป็นโนอาลามองบานเจ้าทาจีตรงเบอร์บอบเนี้ยเงียสืบการสำนักเวียดนามหาบานจัดตกทาจีการรุมโลบอัฐปตายเพียบได้ใดไม่ทวีกาปีกระไดระบอบโลกอันวูบานในดังดาทามุ่นการจับคล้วนกลกระไดระบอบกวดบานดะเปียสนาสมสุดเพียคล้วนตะการสหพิบรบตามระยะประพบปอดมีนดอดาลในเป็นนิกรมครูซาระบอบโลกอันวูกลมปงแต่ปลุยบารมคลั่งคลายรายอาญาโทสังหารบริสกจัดยุลโปรมอัลเฟอร์มิตรภูมิในวัดรูปโลกตะการเวียดนามมีอายุสายสปีชน้ำลูกอันวูคือจีมหาเศรษฐีอาจรณะตรอบประจำเดคแคดดานังได้มีกรมคนไอกระจุนจำนวนใบหาโลกก่อจีอัตยตะจารกรรมฐานะเวรศนัยไอพองได้อาญาโทเวียดนามบานบ่อนดันยุรูปโลกเช่นปีดมไนการพิชนามปีปอนดับรำปีดาวซาแต่มีจ่อแปะป้อนหนึ่งเรื่องอำเภอปกระลุยในขนมกลุ่มโรงอภิวัตในขนมแคดดานังหนึ่งบานเจ้าประกันปีบอดตุ่มเลียการสำนักระบอบเชียดโลกอันวูบานรถเกย์คล้วนโจลจากการตะใดสังหารบริในไงตีมาพายมวยธนูชนะปีปอนดับประปีแต่บานประมาณไทยปนอ้อญาโทเวียดนามบานประกาศลบเจ้าลิขิตฉลองได้ระบอบกอดกู้บัญชีธาในขนมปฏิบัติการประช่างอำเภอปกรลุยได้เมียนชอบแปะป้อนในขนมกลุ่มรุ่งอภิวัตในขนมแคดานังเวียดนามบานจับคล้วนมันไตรทมทมประมาณดับแนวบ่หายมหาเศรษฐีตเนียเกียมันเนี้ยได้จับคล้วนปีอาลมองนั่งประกาศตัวในขนมคายมักรานีพฤติกาคัมพูชีประจำไทยคณะปะประชาชนกัมพูชีดาวกำปองดักนอมปฏิบัติจำไปที่อบอคูบเลือกตีสามสัปดาห์บูนติเวียใจจุ่มเนื้อปรำปีแมกระในทั้งงานตัดนี้นี่ไม่ใช่มนุษย์กบเป็ดปรำปีแมกระในชนามนี้เรียบจำลากนองรูปเพียบอัฐกทอมชื่อรอยชนามแต่ตะเพียบนี้นอกอาเมียนการหลุดล้างอัมพีกาโคสนาโรกากรมตรอปีประชีพโปรวัตจำทั้งงานปรำปีแมกระโดยเฉพาะตาคณะปะประชาชนกัมพูชียกทั้งงานปรำปีแมกระจิตทั้งงานโคสนามุ่นกาบชนาจิตหรือยิงสับเองกิมฮงยมจังเจ้าทาไงผมเปิลมักรานังเวียเจียไงมวยสำหรับเจ็บรถขมาจองจำสำหรับเจ็บรถขมาเรียนโซ่คนไทยมันนั้นจะไงสำหรับการดังคนสำหรับการรักคนดอลประเทศเวียดนามทีแต่ได้ไล่เจียงสเกตเครื่องทางคณะปักจีจุนกัมพูชีนังบานปลาปลาไงตั้งปีมักราตามพิจารณาควรประมวลโดยจัดบุญจิตใจเราอย่าสติสัญญากองปารีสนำมาความสมบูรณ์การสบายนั้นคือบานประพัดไงตุตีนักกระนั้นบางกิจเนกาลำใบเอาจิตประดมานั้นมีการดังคุณตอบนองสองคุณประดอลลักษณะปัจจิจุนลำใบเอากับจิตประดมนั้นบอชนาวเอากับปัจจิจุนยังเรื่องมันเกี่ยวเรื่องจำลายเจได้ขณะปัจจิจุนตายแต่ริบจอมไงตุตีนักกระนั้นเรียนรอชนำให้กิจพิเศษในปีรัชนำการเด็กขัดจิตไปบัชนาวนั้นคือการเรียนจำการเด็กทุ่มนำใบหลักนำใบใบจุดเอกาจิตรอดมือจองจำบาดจิตการดักคนจิตการดังคนเราขณะปฏิจุนให้บัชนาวความตรอกขณะปฏิจุนนี่คือจิการเลือกล้างระบาดโลกสามอินเนี่ยน้องเปี๊ยกนาปะประชีธปไตยมูลธานจำนายอัตยตะลำนาฬิกนาปะสังกุลเจ็ดลูกอูจันรอดกอยลเคิร์นสระเดียงโลกสามอินได้การเดรีจอมปรบผมเปิลเมกรานี่ในชั้นนี้ฮะดูจีเปลี่ยนการปันปลายครั้งโดยซาดำใบตวายมาเตะมาจุนเอาความโตรคณะปะคำน่าจะสรุปบ้านตรงนี้คณะปะช่างคณะปะสังกุลเจ็ดลูก
บานจิตตึงบานสมราชเจ้าเลยจัดตุกตะบานสมราชเจ้าฝันได้อันนี้คือไว้ในจังคือเอามหาชนหนึ่งนี่มาจับอารมณ์เรื่องขายปีแมกราหนึ่งวัวขนาดประคำนั้นโลกประกาศการคอนโทรลปีมาเตะมหาชนครั้งนะจิตใจกรรมกอปุลกออยู่จนในเรื่องโลกคอมปรังกันนั่งหายใจโลกมันต่อมันบานตัวตัวการคอนโทรลนะยังคอมปรังเจียปีการต่อสู้ระบบโลกของการดอกจีดเราก็ดอกเจนจีตอนเองทำไมก็มันแข่งเป็นแรงงานยังไงจังคืนจังไงใบบุ๋งใบรอมก็มอยกระตีงกระดับปรับช่างต่อตัวเปลี่ยนต่อมาเอกาเปียตีงดำใบประตูโยกาคอนโทรลรับขณะประกันนั้นอย่างใช้วิธียุติดีการโฆษณาปัญแต่ได้ไล่ลงกันเพียประเทศวิจิตรธานตุ่มเนตตำแหน่งอันตรายเจ็ดในริกบันดาลสภีกัมพูชีเมื่อเคยทำจีเรื่องเซิงเนี่ยมันกวนนาติ้งจบแล้วเราเวียงทั้งไงปรางปีเนี่ยกร้านหนึ่งยุติดีการโฆษณาบัตรนัดได้มันตอนหมดนอนอยู่กิจการวิ่งมันจีเรื่องนโยบายหรือก็เจนจำได้นโยบายที่ไงสัมปีแม่การตีตอนแรกตอนแต่เนี่ยได้ก็มันสบายจับมันไงสัมปีแม่การก็ไปจะเมียนตุสนะตุยอ้อยจำไรตุยอ้อยจำไรเอาไปจะเมียนที่ไงสัมปีแม่การไอ้เยอะก็เป็นกองเคยทางการปรบพิธีไงสัมปีแม่การนี่คือยังเคยเมียนการแบบเติมเมียนการเรียบจำเชี่ยวหายเรื่องรอชนำมันไอเชี่ยเขาปรับสบายตีไอ้ยังก็เกณฑ์การก็สังกองกลางเตะกระซ่าไอ้กระซ่าชนำนี่ที่ชนำได้ยังแต่บัสนอเจ็บจนหายเนี่ยแต่ก็มันตายจัดหนึ่งสัมปีเนี่ยกระนั้นก็ตายแต่ชอบปฏิการนั้นตื่นปฏิการในการบัชนาจิตุสุนเอาศพมาในยำเคยเนี่ยโยบายตายแต่ยกปฏิการเนี่ยเนี่ยชอบจมูกในการบัชนาเยอะเพื่อเอาเรื่องสอบแบบยังยังนำเนี่ยเตี้ยกับเนี่ยตระการบัชนาเตี้ยกับเนี่ยตัวเรื่องโยบายของอ้อยยังยังนอกจากเป็นยังช่วงในยมตัวเรื่องโยบายไปก็คือยังตัวไอ้บัตรประจับเชียร์ประวัติสร้างยังตัวไอ้บัตรประจับเชียร์ในแหการในประการในองค์แหกเนี่ยเนี่ยยึดบัตรดำไล่ยึดซาหรือยึดตะบอกเนี่ยแต่สำหรับลูกศรไอ้ซานเนี่ยนอมปีกนับปะประจุจนกัมพูชีท้าจิกาโคสนาดำใบรอบกาความตรอปีประชีพรัฐกบาลได้หรือท้าจิกาโคสนากับคาบานกับมันใช้จัตนาพัฒน์ประกอบตะบอยยืมเหมือนเดิมจิกาโคสนาถือมีตัวยืนเถื่อจีเรียนรอชนำแต่ดอกไงนี่ยืนเถื่อหายเดี๋ยวฉันไม่เจอปีมนต์มองไม่ก็มันทาทักกาโฆษณาพ้องอะไรไม่ก็มันทาจะกาโฆษณาที่อัตรมตรายเดี๋ยวตัวขนมชนำยืนเถื่อมันดองจีเรียนรอชนำเปลี่ยนตอดประเด็นฉะนั้นมันเหม็นจำบางแต่สู้แต่รอชนำนาสู้แต่รอกาบอชอบบางยืนเถื่อชนำนาแต่มันจะรอกาบอชอบยืนอัดเถื่อมันเหม็นยามอิจฉาเตะปีตัวนั้นโดยเจตจำนงเรียกจูนนั้นทักกาปรุขเวสิ่งนี้ผมเปิดแม้กระเจียงรอยฉน้ำนั่นคือเจียกาหลุมลึกเอาบองก็อมปิเชียกรถในจองจำในอมปือปลายปูช้างแต่ทราบกลัวมาเลยปิเชียกรถกรรมปิเชียตูแตมประตูนี้อ่อยรองตุ๊กลุมบ้าเวกันเนียปัญหาติดตีอ่อยบุกบองก็อมจองจำท้าไปศาสตร์ไงเปิดแม้กระในหายบานบองก็อมบานรุ่นโรชีวิตตอนเปรียบนี้บ่มันต้นบ่มันตาหลุมบอกตอนเปรียบนี้เจ้าทายยมันเรียนไงเอ็งเลยไงในเรียนมุกกันโกนต่อปูนต่อติดใจแล้วหดหมอนดอเมียนเสือเพียบรวมในริจิมราเมียนสุดสลายเพียบมีกาอับอีกวันริจิมราดอปฏิเสธบ่อยเยอะด้วยซับไงในเกมันตบตายหลุดสกอิสานอ่างแบบนี้ก็ด้อยลูกอูจันรอดเมื่อคืนทาปรักไม้มีกายดังนับปีอัธนัยปรางปีเมฆระตัวรัฐบาลคอมซับสายแบบนี้ก็ด้อยตอนนั้นไอ้ได้สำคัญเหมือนกันเตรียมยุลธาไปจีปรดไม้ก็โดยจีอยู่จนสัตว์พันยวนมันนู้นลูกบานยุลลูกบานสาวจิ้วให้ถ้าทำไมก็หอมกาเจนมาปีประพรมนะไอ้มูลหายไอ้บานกาเมียนทำไมก็หอมไอ้ผมเปิดแม่กระนี้กาเจนปีประพรมนะไอ้หายไอ้บานเลี้ยงทำไมผมปีแม่กระนี้ดูใช่ไหมเขียนชื่อท่าประวัติศาสตร์หนึ่งวิวิลหนึ่งหนึ่งบางห้าอย่างคืนถ้าวิจิกาเปิดวิมีนไฮพอลอีกคลาแต่มีนไทยผลเป็นแม่กระนั้นไอเดมีนไทยแต่ทำไมก็หอมหลังการกลับปฏิหนึ่งเชื่อมบนนู้นสาวอเมริกมีนไอกระซาจราณะแต่เปียกปอนดังเรื่องทำไมก็หอมเปียกปอนดังปฏิเวียดนามปฏิจันไอเดฟื้นมีนไทยที่สังเกตผลเป็นแม่กระนั้นประชาชนชื่อทำมาตอนใหม่นี้ไปจีตรอดลงยุล
อันนั้นโดยสารเนี่ยอยู่บายที่ทำไมยืงอยู่บายเป็นเรื่องกรรมกรรมติดปุลปะกี้กรรมในขนมคลังปะกี้นะวุลแต่วุลมาไปโจลแต่ขนมอันเจ้าหรือบ่นั่นเจ้าอยู่บายหรือบ่บ่ตีนังมีนจันมีนยูนที่ดาวนึงละหายอันนี้คงจะใครนำมุ้ยที่พร้อมลงยูลยูลที่ปัญญาหนึ่งนะลูกสามอินเนี่ยน้องปีกนับปะประชีตถ้าปัตย์มูลท้าก็กึศอินจังไรมันกึศถ้าจำนวนอยู่ประชนแบบการกราวใครตีมากรานั้นกันแต่จราลางจราลางหายดิฉันให้สำหรับพวกกอดอยู่ประชนแบบการกราวใครตีมากราสำหรับพวกกอดกอดมันมานะเอาสาระสำคัญแต่เลือกไงปีมกราในเกย์ก็เอาสาระสำคัญแต่เลือกสถานการณ์ปัจจุบันเรื่องก็เมียนรัฐเพียบศึกษาสำรวมการตัวบานกลางในตัวสำรวมเกี่ยวเรื่องสำคัญสำหรับก็จะเกี่ยงการนักกิจกรรมไงปีมกราลูกศรไอ้สารแนะนำปีกนับปะประชาชนกัมพูชีชลายตอบคือทางไงปีมกราคือสัจธรรมวัฒนศาสตร์ยังได้เจริญอริคุณเจริญมังกรคุณสัตว์การตายโดยทราบใจปีมกรานั่นเองอ่านฉันยังมันควาควายอันปีบองโอนมูลจนโน้นอันเมียนแต่เสียเหนียวบายตุยเสียปีกระพะสิส่วนนั้นคือถ้ากดหิกลอ่านอันนั้นเกี่ยวเรื่องสุดอะไรเพียบหนุนกามันใจมันแท้ระบอกกอดเตะก็มันได้อ่อยแรงเสียแต่ดาวดำนายกาแต่บุกระบอกปฏิเจตคือมันอ่านแรงเสียบานเลยคือกลุ่มมาแก้ที่ชราระบอกปฏิเจตปลอดตุ้งกรรมปฏิเจตคือทันนั้นก็จองจำในใจรมลึกดอกไงผมเปิดเมฆกระจายชอบจนนิ่งอับเหนียนบัดบองไปนาเทมาลูกอูจันรถมันต่ออ่างต้อยปีหลอกสอบไอแซนผมเปิดเมฆกระนี้ไปยืนปีนัดตะลือมาเตะรบบอมาจนขมายลูกเงาตะเมียนมาเตะตีตีมุ้ยยุลธานในวิจิกรรมดอกเจนตีรบบอขมายก็หอมไอมาเตะตีตียุลธาวิจิกไงเดลประเทศเวียดนามบ้านลูกลอยมาเลือประเทศกัมพูชีต่อสาองค์การสังเกตในฟิลด์เวียดนามลูกลอยนู้บ้านประตูฟอลก็ไอ้ขมายก็หอมตะวันในองค์การสังเกตนะดูแค่นี้ยังไงบ้านตอนเนี้ยได้ยืนพร้อมติดตามสังคมอันตรายในองค์การสังเกตยืนท่าเสียไงเดลเวียดนามบ้านฟิลิปปินส์มาเลือประเทศกัมสำหรับเนี่ยแล้วต่อสู้กับคนเนี่ยกระยุทธาวิจิตรไกรบอกที่จิตวิจิตรลูกกันเพียประธานวิจิตรธรรมตำแหน่งตำแหน่งอันตรายเจ็ดในริมนัสเพียกัมพูชีการนายเยอร์มีไอพีการโรงเรียนหลังเวงปีระบอบปลายกุศลที่ระบอบขมายกระหอมคือเยื่อเต้าแต่ดาวดำไหลทมดาวคลายกับปีเนี่ยกระไรเนี่ยนะก็ผู้แต่ตัวยกใส่จับเพียประบอบประสานในตัวเยื่อดังให้ค่ะระบอบขมายกระหอมยื่นออกเนี่ยยื่นเงินการลำบากแบบใบไทยทนายของปีเมื่อไรคือเงินในทางเกตทนายบัตรเป็นจอบเราตมโพประวัติศาสตร์ในเวียดปีเคียดในประเทศกัมพูชาเรื่องทนายของปีเมื่อไรรีแอคทนายมาไปใบต่อล้างก็ยื่นต้องไปจับตุ๊กเกตทนายประวัติศาสตร์เราสำคัญได้ได้ยื่นบ้านเป็นจอบในแต่เขาทาการประตูสลายที่นี้การใบบัตรในครัวศาสตร์หมายได้ยื่นเชื่อมต่อดาวแก่กลมเพียงสองจะเพียบมุ้ยได้เชียร์ดำไล่มันอายคว้าบ้านสำหรับไปชี้เชียร์การไปเชียร์ตึงมูลยืนมันอายตัดจอบางเด็กไปบ้านมาไปใบต่อลาเบี้ยมันบานน้อมมองเราซ้อมจะเพียบกรมชงโชยสำหรับประเทศการไปเชียร์ก็น้อยกว่าฟอนต้าเบี้ยคือเชียร์มูลละทามสำคัญสำหรับซ้อมจะเพียบในการไปเชียร์ฟอนต้าซ้อมจะเพียบมันเต็มแต่บานเป็นเล้งคือในนำบอลประมุ่นรอยเก้าสับประบวนโอเคือกล่าวมีอบายชนะชนะระบบสำนักจิตเจ้าคุณแฟนครับจิกาก็สงกรปรังปีแมกราชนำนิทวลังสราบจิมวนังชนะได้กัมพูชีกรงริบจอมกาบชนะจิตชนะปีปอนดับประเมยมนติเวเจจำเนียปรังปีแมกราหมกดอลรถทับปีบ้ากบานจิงสายวิดีโอไอกซัสในปีดำน้ารับดาวประเทศจิตปีกันดับได้ขมายกระห้องระบาดคุณแฟนฮาววิดีโอนี้ก็ตระบานจับสายตามกันเจาะตรวจรถในไอกจุนพองได้บอดยกกาเครื่องอลังการขมายสมัยโบราณประวัติได้ยกมกปีประเทศอังกฤษกำปองตรบานละตั้งบังฮันจีซาเทระในขนมสระมันติจิกัมพูชีการตั้งบังฮันยิทฟูลาเป็นมวยไทยนิตามาดองได้จับปีทั้งไงตีบุญข้าแม่กระหรอฮดดอทั้งไงตีบุญข้ากุมเพชรนำปีปอนดับระบายเกิดมกดอทั้งไงสามสมัยนี้คือระยะปีใบทั้งไงหายในการตั้งบังฮันในเครื่องอลังการขมายสมัยโบราณประวัตินี้ได้มีพิยติชอแตงจีดหนึ่งอันตรจีดบานจะร่วมเทศนาอย่างจ้านกอกอส่งสับปะโยกะระบบวันสกุลทีเ
ជាមួយគ្នាទាំងចាស់ទាំងយុវវ័យបានសម្រុកចូលទៅទស្សនាការតាំងពិពណ៌គ្រឿងអលង្ការខ្មែរសម័យបុរេប្រវត្តិយ៉ាងច្រើនកកកមិនដាច់នៅឯសារមន្ទីរជាតិពួកគេតានេះបានពិនិត្យមើលវត្ថុបុរាណទាំងនោះយ៉ាងយកចិត្តទុកដាក់ដោយខ្លះពិនិត្យមើលដោយស្ងៀមស្ងាត់បំផុតរីឯខ្លះទៀតបានជជែកពិភាក្សាគ្នាមិនដាច់សូរទៅលើអ្វីដែលពួកគេពុំធ្លាប់ឃើញពីមុននេះ ភាគច្រើននៃអ្នកចូលទស្សនាទាំងនេះគឺជានិស្សិតនៃសាកលវិទ្យាល័យភូមិសិស្សសិល្បៈផ្នែកស្ថាបត្យកម្មជំនាន់ទី3របស់ឆានទី2មិនស្មានថាខ្មែរសម័យមុនអាចមានក្បាច់រចនាល្អសិល្បៈល្អជាងសម័យឥឡូវដែលមានឧបករណ៍គ្រប់គ្រាន់សម្រាប់ធ្វើវាអញ្ចឹងក្នុងក្បាច់រចនាទាំងអស់ហ្នឹងខ្ញុំធ្លាប់ឃើញទ្រឹស្ដីហើយខ្លះហើយឃើញទ្រឹស្ដីហើយនឹងបានមើលក្នុងជាហូកក៏ប៉ុន្តែវាជាចម្លាក់នៅលើ ប្រាសាទពួកឯងមកជានឹងគឺមានខាងបុរាណជានឹងដែរវាមានចម្លាក់លើប្រាសាតតែដែរឃើញគ្រឿងអលង្ការទោះបីគ្រឿងអលង្ការនឹងឃើញក៏មានតែនៅក្នុងឯកសារដែរគ្រូឲ្យមានតែសខ្មៅអត់សូវឃើញពណ៌ហើយអត់ដែរឃើញច្បាស់ហ្នឹងហ្មងដល់ពេលឃើញច្បាស់ចឹងសូមស្ទើរឆាដល់បុព្វបុរសសម័យមុនដែលគាត់កំណត់ឆែបដល់គាត់គឺមានការឆែបដល់ខ្ពស់ហ្មងហ្នឹងស្បែកដូចឆ្នាអីគឺល្អខ្ញុំបាទជាមកមានមុខលក្ខណៈដែរខាងរដ្ឋាភិបាលបាន
អលង្ការបុរាណមកពីតកេវិញអញ្ចឹងហើយវាធ្វើឲ្យយុវជនខ្មែរនឹងបានយល់ដឹងលើច្បាស់ពីមុនមើលតាមតកណាស់មើលតាមសិភៅថតខ្មែរអញ្ចឹងយើងមើលដឹងឯងប៉ុន្តែនេះយើងបានលើកតអញ្ចឹងវាស្រួលក្នុងការយុវជនដែលរៀននៅខាងផ្នែកផ្សេងផ្សេងដូចជាផ្នែកសំឡេងអញ្ចឹងគេអាចយកក្បាច់នឹងអាចធ្វើជាសន្តិបនៃផ្សេងផ្សេងដូចជាការធ្វើសាងសង់អគារផ្សេងផ្សេងហើយក្នុងចំណោមរូបទាំងអស់នេះរូបមួយណាដែលពេញចិត្តជាងគេធំមែនเซฟครับคือเอาเวียក្បាច់ជាមួយមួយអាចសម្រាប់ជាសន្តិបរបស់យើងថាជាដូចថាជាអគារមួយក៏បានដែរដូចជាអាចថាក្បាច់គេអាចធ្វើជាស្រោមទ្វារអីផ្សេងផ្សេងដែលយើងអាចកាត់បែកបានដូចជានៅក្នុងគ្រឿងអលង្ការហ្នឹងវាមានក្បាច់របស់វាមានកោងអាចំណុចដែរកោងកោងយើងអាចធ្វើជាស្រោមទ្វារខងវាយើងរចនាតាមខងវាដែលយើងធ្វើដូចជាខងវាសាលាខងវាវត្តខងវាអីអាហ្នឹងបានព្រោះឯក្បាច់ហ្នឹងគឺវាតាក់ទងជាមួយនឹងខាងសាសនាផងដែរខ្ញុំឈ្មោះឡុងណរិនខ្ញុំរៀនមុខវិជ្ជាប្រវត្តិវិទ្យានៅក្នុងឆ្នាំទី2ហើយបានមកចាប់អរំរឿងលោកធម្មននិយាយចំទៅវាតាក់ទងជាមួយនឹង assignment របស់ខ្ញុំផងប៉ុន្តែរសារទៅ assignment ហ្នឹងខ្ញុំធ្វើចប់ហើយប៉ុន្តែគាត់ថាវាជាមោទនភាពរបស់យើងដែរដែលមានគ្រឿងអលង្ការក្នុងសម័យអង្គរហ្នឹងហើយមួយទៀតខ្ញុំចូលចិត្តនឹងការស្រាវជ្រាវចឹងទៅខ្ញុំក៏មកមើលតែម្ដងហើយមួយទៀតខ្ញុំយកវាដើម្បីថតវាទុកធ្វើជាចំក្រងទុកឯកសារនៅពេលក្រោយតទៅទៀតបន្ទាប់ពីបានមើលហើយមានអារម្មណ៍យ៉ាងម៉េចដែរមានថាវាប្លែកដោយសារតែស្នាដៃខ្មែរយើងហ្នឹងវាអត់មានការប្រើប្រាស់ម៉ាស៊ីនវាមានតែប្រើប្រាស់ការចាក់ពុម្ពនៅពុម្ពហ្នឹងគឺជាបើខ្ញុំស្រាវជ្រាវគេថាពុម្ពហ្នឹងធ្វើពីដីដុតទៀតពុម្ពហ្នឹងហើយនៅពេលគេចាក់ពុម្ពហើយគឺគេយកមកដាក់ហើយគុំចូលគ្នាវាចេញមកជាស្នាដៃមួយដែលមិនគួរជឿសម្រាប់ខ្លួនឯងថាបុព្វបុរសយើងបានបន្សល់ទុកមកអញ្ចឹងក្រៅតែពីនិស្សិតនិងប្រជាប្រិយខ្មែរដែលបានចូលរួមទេសនានៅការតាំងពិព័រណ៍នេះភ្ញៀវទេសចរបរទេសចម្រុះជាសាសក៏បានមកទេសនាជាហោហែផងដែរ My name is Mathieu. I come from France. My first thought is that the Cambodian culture seems very rich today but especially in the past because you see goldenobjects that requires very specific skills. It's quite impressive to see all that stuff being displayed to the public. I'm from Frankfurt, Germany. I think it's very impressive, like you see those sculptures and you know that they're like at least 300 years old, some, and like some even are from the 12th century, so we really feel like it's an important aspect of the culture here. Mm-hmm.It's kind of impressing. I think the museum does a good job at showing the history here, if you know the language to read it. And I think the sculptures are really nice and shows how important the religion and the aspects are to the Cambodians.
ការតាំងពិពណ៌គ្រឿងអលង្ការនាសម័យបុរេប្រវត្តិដ៏កម្រនេះធ្វើឡើងនៅក្នុងបន្ទប់រៀង4ជ្រុងទ្រវែង1នៅក្នុងបរិវេណសារមន្ទីរជាតិជាប់សកលវិទ្យាល័យវិចិត្រសិល្បៈគ្រឿងអលង្ការទាំងឡាយត្រូវបានគេដាក់យ៉ាងផ្ចិតផ្ចង់នៅក្នុងទូកញ្ចក់ដាច់ដោយឡែកពីគ្នាដើម្បីការពារមិនឲ្យភ្ញៀវទេសចរទាំងជាតិនិងអន្តរជាតិអាចប៉ះពាល់បានប៉ុន្តែយ៉ាងណាក៏ដោយចោះគេក៏អនុញ្ញាតឲ្យថតរូបតាមតែការចង់របស់ភ្ញៀវផងដែរនេះបើតាមការបញ្ជារបស់អ្នកទទួលខុសត្រូវខ្លំមើលការតាំងបង្ហាញនៅគ្រឿងអលង្ការទាំងនេះទៅទៅកម្មវិធីនេះចាប់ពីម៉ោង7កន្លះទៅដល់ថ្ងៃត្រង់ថ្ងៃត្រង់នេះនេះបើក៏គេភ្ញៀវមើលបន្តែចង់ថាពីម៉ោង7កន្លះរហូតដល់ម៉ោង7ជប់តែម្ដងគឺម៉ោង5ទេតែម៉ោង5ជប់ម៉ោង5ទេម៉ោង5ល្ងាចបាត់លក្ខខណ្ឌអ្នកចូលមើលអត់ឲ្យធ្វើអីខ្លះគាត់ឲ្យថតទេឲ្យថតឲ្យខាងភ្ញៀវហ្នឹងឲ្យដើរមើលទស្សនាមើលហ្នឹងព្រោះអលង្ការហ្នឹងលោកលោកតែឲ្យប៉ះអត់អីណាអត់អីអត់ឲ្យប៉ះគ្រឿងអលង្ការដែលយកមកតាំងបង្ហាញជាសាធារណៈរយៈពេលពេញមួយខែនេះមានច្រើនម៉ូដច្រើនប្រភេទណាស់គ្រឿងអលង្ការទាំងនេះរួមមានជាអាចក្រវិលមាសក្រវិលប្រាក់ក្រវិលមាសរាងអង្កាញ់អង្កាញ់ខ្សែមាសឆ្វាយរង្វេលចិញ្ចៀនមាសចិញ្ចៀនសំរិទ្ធនិងស្ពាន់បន្តោងប្រាក់មានដាំត្បូងថ្មសន្លឹកមាសកងដៃស្នែងក្របីនិងគ្រឿងមាសសម្រាប់បញ្ចុះក្នុងគ្រឹះប្រាសាទជាដើមគ្រឿងអលង្ការទាំងនេះសុទ្ធតែមានប្រភពមកពីកន្លែងផ្សេងៗនៅទូទាំងប្រទេសកម្ពុជាហើយមានការបរិឆេទចាប់ពីសម័យបុរេប្រវត្តិរហូតដល់ចុងសម័យអង្គរលោកស្រីភឿងសក្កណារដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈបានលើកឡើងថាគ្រឿងអលង្ការទាំងនេះគឺមានតម្លៃខ្លាំងណាស់សម្រាប់ជាតិកម្ពុជារបស់នោះអត់អាចកាត់ថ្លៃបានទេបងអូនមិននិយាយទៅថាកាត់ថ្លៃគឺថាសុបិនតែការយើងដឹកពីអង់គ្លេសមកហ្នឹងគឺគ្មានក្រុមហ៊ុនណាមួយដែលហ៊ានទទួលនៅការដឹកចូលមកទេតែគេអត់អាចដឹងថាតម្លៃវាថ្លៃខ្ពស់គេអត់ដែលហ៊ានដឹកគេដែលហ៊ានដឹកវាគួរគេថប់ដឹកតែបរិមាណធំធំតែពេលគ្រឿងមាសដែលមានតែមួយសិតមានតែមួយឈុតអញ្ចឹងបើនិយាយតែមួយគុតអញ្ចឹងគេអត់ហ៊ានចង្អើបានជាក៏បានសហព័ន្ធសហភាពយុវជនកម្ពុជាហ្នឹងហើយតាមហ៊ុនម៉ាណីហ្នឹងបានដឹកនាំអាផតពុទ្ធយោតែម្ដងយោទៅផ្ទាល់តែម្ដងយ៉ាងពីព្រោះយើងអត់មានក្រុមហ៊ុនជួយមកដឹកយកមកក្រុមហ៊ុនធានារ៉ាប់រងអញ្ចឹងបានន័យថាវាមានតម្លៃថ្លៃដែរយើងមិនអាចកាត់ថ្លៃបានទីមួយតម្លៃប្រវត្តិសាស្ត្រចា៎យើងក៏និយាយថាឥឡូវដល់ថាជាមាសវាថ្លៃហើយក៏ប៉ុន្តែប្រវត្តិសាស្ត្រតែម្ដងហើយនឹងទឹកបាយរបស់ខ្មែរយើងតែម្ដងហ្នឹងគឺវាមានតម្លៃដែលមហាសាលមួយយើងមិនអាចនិយាយថាប្រមាណលានប្រមាណទេគឺថាខ្ញុំចង់និយាយថាមិនអាចកាត់ថ្លៃបានបាទតាមលោកស្រីរដ្ឋមន្ត្រីដដែលការយកគ្រឿងអលង្ការដ៏មានតម្លៃមកតាមបង្ហាញនេះគឺដើម្បីឲ្យប្រជាប្រដ្ឋខ្មែរគ្រប់រូបបានដឹងនិងបានស្គាល់នូវស្នាដៃដ៏អស្ចារ្យរបស់បុព្វបុរសខ្មែរនាជំនាន់មុនមុនខ្ញុំចង់រំលឹកថាគឺជាតម្លៃដែលយើងត្រូវតែគោរពត្រូវតែនាំយកថែរក្សាដែលជាតម្លៃដែលបុព្វបុរសយើងបានប្រឹងប្រែងថែរក្សាធ្វើទុកឲ្យពួកយើងដូចជាខ្ញុំនាមជាកូនចៅត្រូវថែរក្សាគោរពដឹងគុណគាត់ហើយតាមយើងស្គាល់យើងស្រឡាញ់ចឹងទៅយើងអាចថែរក្សាយូរអង្វែងសម្រាប់ក្មេងជំនាន់ក្រោយទៀតអញ្ចឹងបានខ្ញុំយល់ថាការចូលរួមរបស់សហភាពសហព័ន្ធយុវជនកម្ពុជាហ្នឹងជាយុវជនហ្នឹងចូលរួមជាមួយពួកយើងខ្ញុំហ្នឹងដើម្បីទៅដឹកយករបស់ហ្នឹងមកវិញគឺមានគំរូចាក់ជាក់ច្បាស់ឲ្យយុវជនជំនាន់ក្រោយប្រឹងប្រែងការពារតទៅមុខចា៎យើងសហការជាមួយប្រទេសជឿណាស់ក្នុងការយកវត្ថុបុរាណត្រឡប់មកវិញមិនមែនតែរូបចម្លាក់សុទ្ធទេសូម្បីតែគ្រឿងអលង្ការវត្ថុអ្វីផ្សេងៗក៏យើងបានសហការជាមួយប្រទេសដែរប៉ុន្តែអ្នកខ្លះសប្បុរសជនក៏មានប្រទេសក្នុងប្រទេសក៏មានចា៎ហើយយើងក៏កំពុងតែខិតខំបន្តស្វែងរកទៀតយើងដឹងថាមានកន្លែងណាដែលនៅសល់រូបនៅតាមប្រទេសនានាទៀតចា៎លោកអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីព័ត៌មានរយៈពេល1ម៉ោងរបស់វិទ្យុបារាំងអន្តរជាតិ AFE នៅព្រឹកនេះបានឈានមកដល់ទីបញ្ចប់ហើយនៅពេលនេះខ្ញុំបាទសឿងភិរៈព្រមទាំងសហការីទាំងអស់នៃវិទ្យុបារាំងសូមអរគុណសូមជម្រាបលា